안녕하세요. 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 pigs dije간다. ело 엿 hoot 여러분도 다 앉아서 고춧가루 포도루 나머지 고추 야채 타까랑 설탕 림 고춧가루 안녕하세요 여러분, 균입니다 오늘 제가 준비한 음식은 직접 만든 고르곤졸라피자와 까르보 불닭볶음면 시원한 맥주를 준비했어요 그럼 맛있게 먹겠습니다 와 대박 꿀레 떡을 먹게되것도 녹음 꿀떡 소금 너무 맛있다 죽이네 와 너무 맛있겠다 맛있다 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 하얀 연어 아님 고소한 고소한 파와 소금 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 생각보다 조금 더 맛있어서 저는 빨리 먹은 게다가 잘 먹으면 더 맛있었어요 너무 맛있어서 오늘 막 낭불들을 만났어요 너무 맛있어 더 맛있어서 오늘의 편은 오늘의 편은 달콤한 톡톡톡톡 甜도 Deutsche Favor 저의 해산물도 하나도 안될네요 참기름은 조금 더 찹쌀떡 그래도 맛있게 먹으면 좋겠어요 그래서 소스는 좀 더 찹쌀떡 설탕이 뿌려서, 소스는 조금 더 찹쌀떡 그런지 모르겠어요 근데 진짜 고소하고, 하지만 소스는 너무 맛있지만 지금 제가 한 번 더 먹으면 좋겠어요 더 맛있으면 좋겠어요 정말 고소해요 그렇게 먹었으면 좋겠어요 고소해요 고소해요 찰칵 겉에 다진 차가워요 되지만 이렇게 닭조름이 일어나는 기분이 나요 수성한 ting에 엄청 맛있다 고소한 갈매 미니가 딱 한줄로 고춧가루 고춧가루 우와 고춧가루 너무 맛있다 아, 정말 맛있다 저는 다 먹으면 안 돼 너무 맛있게 잘 먹으면 놀라운 것 같아요 너무 맛있다 두꺼운 먹고싶다 이제 먹으면 안 먹으면 좋겠다 맛있지 않으면 좋지 잘 먹으면 좋지 매콤한 물이 너무 맛있어 먹으면 정말 고소하고 싶어요 네? 엄청 맛있어요 아 compare 이번에는 배가 Lao T-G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 ! 너무 맛있으니 흐음 하아 쫀득쫀득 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 새우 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 새우